ป๊าดโธ่ นก พงศกร พ่อของน้องอ๊ะอายสุดปัง รับทรัพย์ก้อนโต พร้อมจ่ายเงินค่าบ้านเป็นงวดที่สองเรียบร้อย เพราะเงินขายแจ่วบองนั่นเอง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนนะ มาพบมาพ้อกับข้อยเจบ่าวลาว ในช่วงค่อยค่ำยามแลง ห่างหายกันไปเกือบเป็นครึ่งวัน หลังจากที่ลงสามสี่คลิปในมื้อเช้านี้เนาะท่านผู้ชมเนาะ เจบ่าวลาวทาสีบ้าน ก็คิดว่าจบคลิปนี้หรือว่าเฮ็ดอีกประมาณสองคลิป เจบ่าวลาวก็จะไปทาให้มันสำเร็จเสร็จสิ้น เพราะมื้ออื่นนี่ติดภารกิจเนาะท่านผู้ชมเนาะ ทักทายสบายดี FC ของน้องอ๊ะอาย FC นก พงศกร FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันคลิปนี้เป็นเรื่องที่ค่อนข้างว่าดี การเคลื่อนไหวของนก พงศกร 4 ชั่วโมงที่ผ่านมา เป็นเรื่องที่น่ายินดีและเป็นตาน่าชื่นชมย่องยอสรรเสริญ คนอายุ 30 ต้นๆ สามารถมีวงหมอลำเป็นของตนเอง สามารถบริหารงานคนเป็น 200-300 กว่าชีวิต แล้วก็สามารถเป็นพ่อค้าอีกท่านผู้ชมเนาะ แล้วก็กำลังปลุกบ้านสร้างเฮือน มูลค่า 40-50 กว่าล้านบาท มันบ่เป็นเรื่องธรรมดาเด้ท่านผู้ชม บ่แม่นไผที่จะเฮ็ดได้ คนอายุส่ำนี้ บางคน 40 ปียังบ่มีบ้านยังบ่มีซองให้อยู่ แต่นก พงศกร อายุ 30 ต้นๆ รถแห่ วงสองวง ประคับประคองลูกน้องจน 200-300 คน เฮือนกำลังปลุกกำลังสร้าง โอ้ โธ่ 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 บ่ให้เว้าบ่ให้ว่าเลย เป็นทั้งพ่อค้าออนไลน์ตื่มปัจจุบันนี้เนาะ เดี๋ยวข้อยสิอ่านสู่ฟังเด้อ ข้อยมาเห็น เห็นบ่ รับทรัพย์ก้อนโต กองบักใหญ่อยู่นี่ท่านผู้ชมเอ้ย น้องอ๊ะอายนี่โชคดีแล้วแหละ ที่มาอยู่นำพ่อน่ะ พ่อประสบผลสำเร็จเพียงแต่อายุ 30 ต้นๆ และก็คาดว่าน้องอ๊ะอายต้องประสบผลสำเร็จ ในเมื่อน้องอายุประมาณ 20 กว่าปี อาจจะเป็นผู้บริหารวงหมอลำ เฮือนซานบ้านซอง รถขี่ก็คงจะมีแน่นอนท่านผู้ชมเอ้ยเนาะ ชีวิตหมอลำว่าซั่นเด้ พ่อค้าปลาร้าบอง คนหนึ่ง ครึ่งหนึ่งโอน ครึ่งหนึ่งจ่ายสด จ่ายบ้านงวดที่สองแล้วว่าซั่นเด้ครับ อะไรที่เราหาด้วยน้ำพักน้ำแรง มันภูมิใจมากๆ ครับ มื้อแลงสิได้ออกไปขายแจ่วบองอุดหนุนหล้าแน่เด้อ ท่านผู้ชม กองเงินปึกหนึ่ง เงินตัวนี้น่ะได้เงินจากน้ำพักน้ำแรง ก็คือครึ่งหนึ่งนี่เป็นเงินของวงแหละ อีกครึ่งหนึ่งก็อาจจะเป็นเงินของขายปลาร้า แล้วเพิ่นก็จ่ายเป็นสองแบบ แบบหนึ่งคือโอนให้ แบบที่สองคือจ่ายสด อันนี้นี่คือเงินจ่ายค่าเฮือนค่าซานสองงวด แต่บ่ฮู้ว่านก พงศกรเฮ็ดจักงวด ท่านผู้ชม อาจจะเป็นหลายงวด ท่านผู้ชม น่าจะเป็นห้าหกงวด หรือบ่ซั่นก็เป็น 10 งวด เพราะว่ามูลค่าของเฮือนนี่มันยิ่งใหญ่มหาศาล คันกรณีว่านก พงศกรบ่เอาเงินเหล่านี้ไปปลุกไปสร้างไปนั่นเฮือนน่ะ ภายในปีหนึ่ง เราจะสามารถถอนเงินได้ประมาณ โอ้ 50 กว่าล้าน ท่านผู้ชม บ่แม่นว่าน้อยๆ เด้ แต่ว่ารายได้ทั้งหมดที่เรามี บ่แม่นว่าเราได้มาจากวงหมอลำ บางคนก็ป๊าดโธ่ หัวหน้าน่ะเฮ็ดวงหมอลำ มีรถ มีดิน มีบ้าน เฮือนมูลค่า 50 ล้าน บาดลูกน้องนะกินอึดๆ อยากๆ แนวนั้นแหละแนวนี้ บางคนคิดแนวนั้นเด้ แต่พวกเจ้ายังบ่ฮู้เบื้องลึกเบื้องหลัง ลาวนอกจากจะเป็นหัวหน้าวงหมอลำแล้ว ลาวไปขายแจ่วบอง ได้ไลฟ์สดขายแจ่วบอง ปากเปื่อยแบบๆ อยู่หั่น อึดหลับอึดนอน กว่าจะได้เงินมาสมทบสร้างบอกสร้างบ้าน ลาวต้องเมื่อยคูณสามคูณสี่ของพวกเฮาซ้ำ พวกเฮานี่ โอ้ย สบาย ลาวแม่ ตอนยามเฮานอน ลาวก็ไปฮ้องเพลงเยิบเยิบอยู่ ตอนเว็นคิดว่าลาวจะได้นอนพัก ลาวก็ไปไลฟ์สดขายแจ่วบอกแจ่วบอง บางทีหั้นน่ะ บางทีก็ไลฟ์ตอนเว็น บางทีก็ไลฟ์ตอนหัวค่ำ มื้อหนึ่งๆ นี่ลาวเฮ็ด 10 กว่าเวียก สั่วจะได้เงินมาส่ำนี้น่ะ เพราะฉะนั้นละเป็นเงินที่ภาคภูมิใจ คือลาวว่าอีหลีเนาะ และข้อยก็เชื่อว่าลูกน้องที่มาอยู่เสียงวิหคเป็น 300-400 คน ก็คงจะเดินตามแบบ เอาลาวเป็นแบบอย่าง เอาลาวเป็นตัวผลักดัน แล้วชีวิตพวกเจ้าก็จะประสบผลสำเร็จ เอาลาวเป็นต้นแบบเลย ลาวก้าวขาแนวใด ก้าวขาซ้ายก่อนน่ะ ก้าวขาขวาก่อนน่ะ ลาวเฮ็ดแนวใด ให้พวกเจ้าเฮ็ดตามโลด ก็คือว่าแหละ คำสุภาษิตว่าอยากประสบผลสำเร็จ เฮาต้องมาอยู่นำผู้ที่ประสบผลสำเร็จ คันถ้าพวกเจ้ามีแต่แนวคิดไปโพสต์ลงโซเชียล โอ้ ข้อยอยากประสบผลสำเร็จคือผู้นั้น ข้อยอยากเป็นคือผู้นี้ แต่บ่มาอยู่มอเขา บ่มาเฮียนฮู้นำเขา เขาย่างทางซ้าย พวกเจ้าย่างทางขวา เจิดลงห้วยลงฮ่องไป แล้วมันก็จะบ่ประสบผลสำเร็จแน่นอนนะท่านผู้ชมเนาะ เพราะฉะนั้นแล้ว โอ้ มีความสุขหลาย มีความสุขหลาย บ่คิดบ่ฝันว่านะ ลาวจะหาเงินได้ไวได้ดีขนาดนี้ มันก็สมควรที่ลาวหาเงินได้ไวแท้ท่านผู้ชม สมกับที่ลาวบึกบืนฝ่าฟัน คันกรณีว่าสิมีแต่วงหมอลำกับรถแห่นี่ ข้อยคิดว่าลาวคงจะหาเงินบ่ได้ไวบ่ได้หลายปานนี้ เพราะว่าพวกเจ้าก็ฮู้ แม่นอยู่ว่าค่าจ้างวงหมอลำ 200,000 กว่า 300,000 ทุกสิ่งทุกอย่างมันต้องมีค่าใช้จ่าย เดินทางงานงานหนึ่งนี่ ค่าน้ำมันมันเอาไปแล้วบ่ มันบ่แม่นแสนกว่าแล้วบ่ ค่าน้ำมุก ค่าน้ำมัน ค่าอยู่ ค่ากิน ค่าลุยเฮียนของวง มันเป็นแสนแล้วบ่ แล้วยังสิมาหักให้ค่าโตของบรรดาศิลปินอีกตื่ม ค่าโตของลูกน้องรวมๆแล้ว 200-300 ก็สิฟันไปกว่าแสนกว่าแล้วบ่ เฮ้อ ค่าน้ำมัน ค่าอยู่ ค่ากิน เอาไปแล้วเป็นแสนกว่า ค่าลูกน้อง ค่าลูกน้องอีกเอาตื่มเป็นแสน แล้วเหลือเท่าใด 50,000 60,000 หา 100,000 แต่อย่าลืมเด้ หา 100,000 นี่ บ่แม่นว่าอยู่บ่อยู่รถก็บ่ฮู้จักเพ ไฟเวทีก็สิบ่ฮู้จักขาดบ่ เพราะฉะนั้นแล้วสิเหลืออยู่งวดหนึ่งข้อยเบิ่งแล้วสิประมาณ 50,000 60,000 เท่านั้นบ่ สุดเหลือ เพราะฉะนั้นแล้วมันคงจะบ่พอ นกพงศกรก็เลยทำงานหนักขึ้นตื่ม ไปไลฟ์สดเป็นพ่อค้าขายแจ่วบอง อันนี้แหละ ลาวอายุน้อย 100 ล้าน แต่ลาวประสบผลสำเร็จ ประสบผลสำเร็จ แล้วน้องอายก็เป็นคนอายุน้อย มาอยู่นำพ่อคนอายุน้อยตื่ม มาบวกใส่กัน พ่อประสบผลสำเร็จตอนอายุ 30 ปี ข้อยเชื่อว่าน้องอายต้องประสบผลสำเร็จในอายุ 20 ปีเท่านั้น ข้อยกล้าฟันธงโลด อายุ 20 ปี น้องอายต้องมีทุกสิ่งทุกอย่างแน่นอน ปัจจุบันนี้อายุ 12 ปี มีที่สองแปลงแล้ว ปีหน้าอายุ 13 ปี ให้มีบ้านหลังหนึ่ง ปีในอายุ 14 ปี ให้มีรถคันหนึ่ง เอา อายุประมาณ 15 ปี ให้มันมีบ้าน ให้มันมีรถ ข้อยเชื่อว่าอายทำได้ 15 ปีมีบ้านมีรถ อายุ 16 17 ปี สร้างอาณาจักรเลย เฮ็ดคฤหาสน์ขึ้นตื่ม หรือว่าเอาเงินมาสมทบกับพ่อเป็นหุ้นส่วนอยู่ในวงเสียงวิหคเลย มันมีสองวงเนี่ย เป็นนำลำเพิ่นอันนั้นก็อลังการโชว์เลยก็ได้ท่านผู้ชมเนาะ ขอแสดงความยินดีนำเนาะ บอสนกพงศกรบ่ได้ผิดนัดตามงวด จ่ายก็คือจ่าย สามารถไปหาเงินก้อนโต รับทรัพย์ก้อนโต และเอาไปจ่ายค่าบ้านได้สำเร็จเสร็จสิ้น คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี